나비 씨는 1박 2일에서 범접 불가의 코골이를 자랑하고 있는데요. 코골이는 다른 사람에게도 해를 끼치는 숙면의 적이라고 합니다. 국내 호흡기 내과 전문의에 따르면 하루에 이것을 10번씩만 해도 기도 근력에 도움이 돼 코골이를 줄이는 데 효과적이라고 하는데요. 이것은 무엇일까요? 기도 근력이 뭐야? 기도. 우리에게 기도가 있잖아. 숨 쉬는 기도에 식도 말고. 근육이 좋아진다고. 아, 이거 진짜 필요해. 요즘 코를 너무 골더라고. 야, 이걸 10번만 해도 도움이 된대? 정답. 이야. 하품. 좋은 접근이야. 그럴싸하다. 아니면 그 스트레칭을 하는 게 좋잖아. 어디든. 근데 이 기도 근력은 우리가 잘 모르니까 예를 들어서 이런 거. 효과다. 좋다. 이런 거. 메롱. 좋다. 메롱. 메롱. 메롱 좋다. 메롱. 정답입니다. 정답입니다. 우와, 이거. 야, 뭐야? 얘네 둘이 입번 끝도 못 하잖아. 아유, 어떡하지? 아니 그게 아니라 문제 수준이 이 정도군요. 아, 이 정도구나. 오케이. 메롱. 오케이. 코골이는 기도의 탄력이 떨어지기 때문에 하는데요. 좋은 나이가 들수록 심해진다고 합니다. 음. 이에 전문가들은 총 4단계로 이뤄진 메롱 체조를 하면 코골이 예방에 좋다고 합니다. 1단계 목젖이 보이도록 크게 아 하면서 입을 벌린다. 2단계 이 하면서 입을 옆으로 가능한 넓게 벌린다. 3단계 우 하면서 입술을 앞으로 세게 밀어준다. 4단계 혀를 길게 아래 턱까지 내민다. 이우. 여기가 좀 여기 땡기지 않아? 안쪽이? 좀 땡긴다. 약간 턱살도 빠진 것 같은 느낌. 아이우에네, 아이우에. 아이유의. 아이우에. 좀 많이 해야겠다, 진짜. 나 많이 해야겠다. 나비가 코를 많이 골아? 왜 코를 골아? 저도 잘 모르겠는데 잘 때 많이 골더라고요. 이거 양압기 안 해? 양압기? 어. 그게 뭐예요? 아, 그 좋은데. 이게 잘 때 기도를 열어주는. 산소를 넣어주는 거. 이렇게 하는 거 알아서. 있어요. 끼는 거예요? 그리고 그거를 이제 양압기를 하면 입을 다물 수밖에 없거든. 그럼 코골이가 자연스럽게. 소리가 없어. 숨쉬기 불편하진 않아요. 아유, 아, 훨씬 숨쉬게 편리하게 편해. 해주는 기계가. 머리도 맑아지고. 양압기. 여기 너무 똑똑한 분들. 그래서 그거 수면 검사해가